শাহজালাল সাবর মাজারর লগে লাগাইল। জিয়ারতো গেছলা তো একদিন। মাজারর লগে লাগাইল, সুজা ফুব গালাত যে মাজারটা স্টিলর গিরিল দি বেড়া দেওয়া। ই কবরটা কার কইতা পারবা নি? ই কবরর নাম অইলো শেখ আলী, ইয়ামনর বাদশার ছেলের কবর। প্রশ্ন আইবো যে ইয়ামনর বাদশার ছেলে অইয়া ই বাদশাই ফালাইয়া ইনো কেনে? লম্বা ঘটনা, কুনুদিন আইলে আমারে ধারাবাহিক মনো করি দিবা, আমি সারা বিস্তারিত। যে সময় ইয়ামনর বাদশার সামনে হযরত শাহজালাল সাব কম বয়সী মানুষ, যে সময় তাইন অপমানিত অইযিবা, ইয়ামনর বাদশা বিষ মিশ্রিত শরবত দিলাইছলা গুলিয়া। তান লগর সারা 12 জনরে দিছে অরিজিনাল শরবত, শাহজালাল সাবর গ্লাসো দিলাইছলা বিষ মিশাইয়া। তখন আল্লার ওলি গ্লাস আতো লইয়া জিকাইছলা, "হাছা খাইলিমু?" বলে, "জি।" বলে, "সত্যি খাইলিমু তো?" বলে, "জি।" বলে, "দেখইন জানো, আমি আল্লার হুকুমে খাইলাইমু। আল্লার এক গুলামর লাগি ফুটাইন এক নিয়ামত অইতে পারে, কিন্তু কেউর লাগি মৃত্যুরও কারণ অইতে পারে।" কইয়া বিসমিল্লাহ করিয়ার অউ বিষওয়ালা শরবত পান করিলিছে। শাহজালাল সাবরে বিষে এক জরাও কিচ্ছু ক্ষতি করছে না, কিন্তু যে ইয়ামনর বাদশায় তানরে ই কাম করছলা, চকুর সামনে গলা কাটা মুরগির মতো পড়িয়া জাগাত মরি গেছে। অউ শেখ আলী অর্থাৎ ইয়ামনর বাদশার ছেলে সামনে আছলা। শাহজালাল সাবর পাও ধরিয়া অনুরোধ করিয়া কইছলা, "সাব, আমার বাবারে মাফ করি দিলাউক্কা।" বলে, "রে বাবা, একবার, দুইবার, তিনবার জিকাইছি। তোর বাবার সামনে যুদি অখন খাই না, তে তাইন আমারে পরীক্ষা কররা যে আমি অরিজিনাল অলি আল্লাহ নি না ভন্ড। অউ পরীক্ষা করার লাগি আমারে বিষ মিশাইয়া দিছে। কিচ্ছু করার নাই, আল্লার হুকুম, মরি গেছইন, আর অখন কিচ্ছু করার নাই।" অউ বেটায় উঠিয়া কইছিল, "হুজুর, তে দয়া করি যখন আমার বাবাও নাই, আর আমার বাবায় বিয়াদবি করছইন, আমি আর ই দুনিয়াত বাদশাই লইয়া থাকতাম চাই না। দয়া করি আইজ তনে আপনে আপনার লকখান আমারে ধরাইলাউক্কা।" শাহজালাল সাবে উঠিয়া কইছলা, "না, তুমি থাকো ই জমিনো, ইনসাফ করিও মানষর উপরে, আর তুমি দেশ চালাও, আমি তুমার লাগি দোয়া করমু।" কইয়া তানরে সিংহাসনো বওয়াইয়া আইছইন। কিন্তু 3 দিনর বাদে আল্লার বন্দা ই যুবক মানুষ শেখ আলী আর ইয়ামন থাকছইন না, তান ভিতরে এক পেরেশানি যে আমি দুনিয়ার বাদশাই দি কিতা অইবো, কয়দিন থাকমু আর কিতা অইবো, আমার ই বাদশাইর দরকার নাই। লাথি মারিয়া ইয়ামনর বাদশাই ফালাইয়া শাহজালাল সাব যে রাস্তায়, অউ রাস্তায় আইয়া 3 দিন বাদে অউ কাফেলার লগ ধরছিলা। বুঝিয়া থাকলে জবাব সংক্ষেপে দেউক্কা। দুনিয়ার বাদশাইরে লাথি মারিয়া ফালাইয়া এক ফকিরি জিন্দেগি আল্লার এক অলির লগ ধরিয়া এই পর্যন্ত আওয়াতে আল্লার দরবারো মান বাড়ছে না কমছে? বাড়ছে। জুরে কউক্কা। বাড়ছে? বাড়ছে। দুনিয়ায় তো বাড়ছে, আখেরাত। কারণ কিতা? বলে, আল্লার মহব্বতর লাগি আল্লার এক গুলাম বন্দার লগ ধরিলিছে। সুবহানাল্লাহ। আমার ই মাতখান বুঝরাইন না বুঝরাইন না? আল্লাহ বুঝা জানিস। ভালোবাসা কয় জাত? ফাউরিলছেন। জুরে কউক্কা, কয় জাত? দুই জাত। এক ভালোবাসায় মানষরে জান্নাতো নিবো, আর এক ভালোবাসায় মানষরে জাহান্নাম। এক ভালোবাসা দুনিয়াইত মানষরে ইজ্জতি বানাইবো, আর এক ভালোবাসা দুনিয়াইত কান্দাইবো। এক ভালোবাসা দুনিয়ার জীবনো সফল অইবো, আখেরাতো সফল অইবো, আর এক ভালোবাসা দুনিয়াইত বিফল অইবো, হাশরর ময়দানো। আবার যুবক ভাইয়াইন, আজকে আমরারে কুন ভালোবাসায় পাগল করিয়া নবীর অনুসরণ তনে আমরারে ফিরাইয়া রাখলো? কুন জিনিসটায় আমরারে পাগল করছে? আমি তো কইমু, আমরারে দুনিয়ার ভালোবাসায় পাগল করিলিছে।